층간소음은 눈에 보이지 않습니다. 그래서 입주 전 차단구조의 성능을 확인하려면 보이지 않는 소음을 측정 가능한 데이터로 바꿔 확인해야 하죠. 이 과정을 층간소음 측정, 더 정확히는 바닥 충격음 성능 검사라고 합니다. 측정은 아파트의 위층과 아래층을 동시에 이용해요. 위층은 충격음을 발생시키는 공간, 아래층은 전달된 소리를 측정하는 공간이죠. 최소 2명 이상이 팀이 되어 각 층에서 측정을 진행해요. 검사의 핵심은 매 측정마다 같은 조건의 충격음을 만드는 것, 세대별 결과를 같은 기준으로 비교하기 위해서죠. 위층에서는 임팩트볼과 같은 표준 장비로 정해진 방법과 횟수에 맞춰 충격음을 만듭니다. 아래층에서는 마이크가 그 소리를 받고 측정 장비에 전달하여 데이터를 쌓습니다. 수집된 데이터는 보정과 분석을 거쳐 그래프와 분석 값으로 표현되죠. 이 값을 기준과 비교해 바닥이 충격음을 얼마나 줄여주는지 확인합니다. 이 과정을 일정 비율의 세대마다 반복하죠. 이렇게 시공 후에 바닥 구조가 처음 예상한 만큼 소음을 잘 저감하는지 확인해요. 이렇게 철저한 검사다 보니 한 세대를 준비하고 측정하는 데에도 보통 20분에서 25분 정도의 시간이 필요합니다. 층간소음을 예방하기 위해 꼭 필요한 과정이지만 현재 현장에서는 정해진 기준에 따라 일부 세대를 표본으로 측정하는 방식이 일반적입니다. 층간소음은 결국 우리가 실제로 살 집의 문제인데 정확하면서도 더 빠르게 이 검사를 할 수는 없는 걸까요? 이 질문에서 메타이노텍의 솔루션은 시작됐습니다. 그 솔루션 궁금하지 않으신가요? 다음 메타솔루션에서 우리의 해답에 대해 알려드릴게요. 시공부터 입주 후까지 평온한 삶을 설계합니다. 층간소음 해결의 혁신 메타이노텍.